హాయ్ ఫ్రెండ్స్. ఫ్రెండ్స్, ఫుల్ సాంగ్‌తో చూడండి. మన టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. న్యూ సాంగ్ ఎక్సలెంట్ వచ్చింది వీడియో. ఖచ్చితంగా నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. మన టెలిగ్రామ్ గ్రూప్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సూపర్ వీడియో వచ్చింది. ఖచ్చితంగా లైక్ కొట్టండి. అండ్ వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. ఫ్రెండ్స్, బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ దాని నుంచి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ దాని నుంచి కట్ చేసుకోండి. ప్రతి ఫోటో సేమ్ ప్రాసెస్తో ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ బార్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ బార్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్రతి ఫోటోకి ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. లాస్ట్ వరకు చాలా ఎక్కువ ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. కంప్లీట్ అయ్యే వరకు ఒకటే ప్రాసెస్ ఉంటుంది. సో ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళండి. ఈజీ ప్రాసెస్తో మొత్తం ఫొటోస్ యాడ్ చేసుకోవచ్చు. ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇక్కడ ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. ముందుగా ఫస్ట్ ఫోటో దిగా దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మధ్యలో ఒక ఫోటో ఉంటుంది. ఆ ఫోటోని యాడ్ చేసుకోండి. ఇక్కడ 12 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. ఈ ఒక్క ఫోటో మాత్రమే పేస్ట్ చేసుకోండి. ఈ ఒక్క ఫోటో పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో దిగా ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ లాస్ట్ వరకు ఫాలో అవ్వండి. ఫస్ట్ ఫోటో దిగా దీన్ని పేస్ట్ వేసుకోండి. ఫస్ట్ ఫోటో పేస్ట్ వేసి 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్ 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. ఇది కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఇదే ప్రాసెస్. ఇక్కడ 11 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి ఈ లాగ్ ఫోటోని వదిలేసేయండి. యాడ్ చేసుకున్నాం కాబట్టి దాన్ని వదిలేసి మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. 14 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఇక్కడ నుంచి మళ్ళీ సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. ఒక ఫోటో యాడ్ చేసి 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో యాడ్ చేసుకోవాలి. 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో యాడ్ చేసుకోవాలి. 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో యాడ్. ఇలా ప్రతి దానికి యాడ్ చేసుకుంటూ వెళ్ళండి. ఈజీగా ఉంటుంది. కన్ఫ్యూజ్ అవ్వాల్సిన అవసరం లేదు. లాస్ట్ ఇక్కడ 28 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మూడవ ఫోటో ఈ ఫోటో దిగా దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు దీన్ని 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఇక్కడ 27 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. మళ్ళీ దాని తర్వాత ఇంకో ఫోటో 1 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఇంకో ఫోటో యాడ్ చేసుకోవాలి. 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్ పేస్ట్ చేసుకోండి. ఇది లాస్ట్ వరకు మధ్యలో వరకు ఉంటుంది. లాస్ట్ వరకు ఉండదు. ఇక్కడ నేను టైమింగ్ చెప్తా. టైమింగ్ వరకు సేమ్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకుంటూ వెళ్ళండి. ప్రతి ఫోటోకి ఇలాగే పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. ఈజీ ప్రాసెస్తో ఉంటుంది. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి, ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి. ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా ఇదే ప్రాసెస్తో లాస్ట్ వరకు యాడ్ చేసుకోవాలి. ఇక్కడ లాస్ట్ 11 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్లో ఒక ఫోటో ఉంటుంది. ఆ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ వరకు ఓపెన్ చేస్తే ఇప్పుడు టైమింగ్ చెప్తా. అక్కడ నుంచి యాడ్ చేసుకోవాలి.
సో ఇక్కడ 13 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా ఈ ఫోటో నుంచి పేస్ట్ చేసుకోండి. సో సెకండ్ ఫోటో పేస్ట్. సో ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు ఇలాగే ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకుంటూ వెళ్ళాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో 1 బై 1 సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని చివరి వరకు యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్ 2 ఫోటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి, 2 ఫోటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫోటోస్, మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫోటోస్, ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫోటోస్. సో ఇది సేమ్ ప్రాసెస్ లాస్ట్ ఇక్కడ వరకు యాడ్ చేసుకోవాలి. సో ఇలా ప్రతి దానికి యాడ్ చేసుకుంటూ 29 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.